전남 16개 시군에 강풍주의보가 내려진 가운데 전남 소방본부에 비바람으로 인한 피해 신고가 20건 이상 접수됐습니다. 오늘 오전까지 완도 보길도에 최대 96mm의 비가 내리는 등 전남 곳곳에 많은 비와 강한 바람이 불면서 간판이 떨어지거나 나무가 쓰러지는 등 20여 건의 크고 작은 피해가 잇따랐습니다. 기상 악화로 전남을 오가는 여객선 51개 항로 77척 가운데 38개 항로 53척의 운행을 중단했습니다.